봄철 호흡기 건강에 좋은 음식. 도라지 기침 완화와 가래 제거에 도움을 줍니다. 배목의 건조함과 기침을 완화시키는 데 좋습니다. 마늘 면역력 강화와 항균 작용에 효과적입니다. 미역 면역력을 높이고 호흡기 건강에 좋습니다. 녹차 항산화 성분이 풍부하여 면역력 강화에 도움을 줍니다. 미나리 항산화와 항염에 뛰어난 페르세틴이 함유되어 있습니다. 생강 염증 완화, 소화작용, 신진대사 증진, 스트레스 완화에 도움을 줍니다.